మీరు దగ్గుతో బాధపడుతున్నారా? అయితే ఈ వీడియో మీకోసమే. సో మిస్ కాకుండా చూడండి. ఎందుకంటే ఈ వీడియోలో దగ్గు నుంచి ఉపశమనం కలిగించే ఆయుర్వేద ఔషధ మూలిక గురించి తెలుసుకుందాం. అదే అపరాజిత. దీని శాస్త్రీయ నామం క్లిటోరియా టెర్నాటియా. దీనిలో ఉండే ఔషధ గుణాల కారణంగా దీనిని ఆయుర్వేద వైద్యంలో విరివిగా ఉపయోగించేవారు. ముఖ్యంగా దగ్గుతో బాధపడేవాళ్లు గంటెనాకు రసం, తమలపాకు రసం, తేనె వీటన్నింటినీ కలిపి తీసుకుంటే కఫం కరిగి దగ్గు నుంచి ఉపశమనం కలుగుతుంది. ఇక వాపులతో బాధపడేవాళ్లు దీని గింజల పొడిని ఆవు నెయ్యితో కలిపి తీసుకుంటే వాపు తగ్గే అవకాశం ఉంటుంది. ఇంకా రక్త విరోచనాలతో బాధపడేవాళ్లు అపరాజిత ఆకు రసం, సొంఠి రెండింటినీ నెయ్యితో కలిపి వాడితే మంచిది. ఇక చర్మ వ్యాధులతో బాధపడేవాళ్లు ఈ ఆకు రసాన్ని వెలిగారంతో కలిపి శరీరానికి రాస్తే అవి తగ్గే అవకాశం ఉంటుంది. ఇంకా ఈ అపరాజిత రసంతో చేసిన లేహ్యం మెదడు పనితీరు మెరుగుపరిచి తెలివితేటలను పెంచగలదు. ఇక ఫిట్స్ తో బాధపడేవాళ్లు తెల్లపూల అపరాజిత వేరు రసాన్ని పాలతో కలిపి తీసుకుంటే ఫిట్స్ తగ్గే అవకాశం ఉంటుంది. అలాగే అపరాజిత వేరు గంధాన్ని పాము కరిచిన చోట రాసి కుంకుడు గింజంత మోతాదులో తీసుకుంటే విషం హరిస్తుందని ఆయుర్వేద నిపుణులు చెప్తున్నారు. అయితే అపరాజిత ఇన్ని ఆరోగ్య ప్రయోజనాలు కలిగించినప్పటికీ దీనిని ఉపయోగించే ముందు ఆయుర్వేద వైద్యుని సలహా తీసుకోవడం మాత్రం మర్చిపోకండి. ఈ సమాచారం మీకు నచ్చినట్లయితే వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ కి ఇప్పుడే షేర్ చేయండి. ఇలాంటి మరిన్ని హెల్త్ వీడియోస్ కోసం వెంటనే మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.